ฮ่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่มเจยบาน เหมือนอยู่วิมานเวียงวังจั๊นแก้ว ยกมือสิบนิ้ว กราบนบนอบน้อมยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะ สามเณรเจ้าจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศจากห้องส่งวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ และสถานีวิทยุท้องถิ่นจังหวัดเจียงใหม่ คลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ ดำเนินรายการโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ นำเอาสาระธรรมกำสอนปื๊นบ้านล้านนา ฮักษาฮีตฮอยมรดกธรรมกำเมือง มาปบมาปะญาติโยมศรัทธาสาธุชนเป๋นประจ๋ำกู้วัน ปากั๋นวันนี้อากาศยามเจ๊าสดชื่นแจ่มใสเย็นสบาย หลังจากตี้เมื่อตะวา ฟ้าฝนตกลงมา ก็ได้ชำระสะสางล้างส้วยสิ่งสกปรกต่างๆ ฝุ่นละอองต่างๆ ก็จ๋างไปพ่อง ตะวานี้ฝนมาตางใต้ ตางเหนืออาจจะบ่ค่อยมี หรือบางตี้ก็อาจจะมีบ่ปอนัก แต่ในวังนี่ตกหนัก แล้วก็ตกเมิน ตะวานี้ตกม่วนตกงัน ลมก็มีมอกปอปานก๋าง มอกบ่ฮ้ายบ่ดี ก็ต้นไม้ต้นตอกก็ชุ่มฉ่ำ คนเฮาก็เย็นอกเย็นใจ๋ หลังจากตี้บางวันก็ฮ้อน เมื่อตอนมานี้อากาศจะฮ้อน ในช่วงเดือนเมษานี่เป๋นช่วงหน้าฮ้อน เป๋นช่วงตี้อากาศจะแปรปรวน บางวันก็มีสามฤดู ก็ด้วยความห่วงใย ก็ดูแลสุขภาพร่างกายกั๋นพ่องเน่อ อากาศจะอี้มันก็มีอุปสรรคกับร่างกายเฮา บางวันถ้าฮ้อน ถ้าเป๋นหมอกควันกุ้มนี่ก็แสบหูแสบต๋า ก๋านหายใจ๋ก็บ่สะดวก ถ้าอากาศบริสุทธิ์ผุดผ่องยามเจ๊าอย่างวันนี้นี่ สุขภาพก๋ายก็จะได้ดี สุขภาพจิตก็จะได้แจ่มใส ก็วันนี้ก็เป๋นวันศุกร์สุดท้ายของสัปดาห์ เป๋นวันทำงานวันสุดท้าย เวลาขณะนี้ 6 โมงป๋าย ใผยังบ่ตื่นยังบ่ลุกเตื้อก็ตื่นกั๋นได้ลุกกั๋นได้ละเน่อ ทำภารกิจทำกิจวัตร แล้วก็เตรียมตั๋วเตรียมก๋ายเตรียมใจ๋เตรียมความพร้อม ในก๋านปฏิบัติภาระหน้าตี้ในรอบวัน ขอหื้อวันนี้เป๋นวันแห่งความสุขของทุกๆ ท่าน เข้ามาสู่เรื่องของบัวระวงศ์หงส์อำมาตย์ ได้เตสน์เตสนาผ่านไปได้สี่ต๋อน หื้อกับญาติโยมตังหลายได้ฮับฟังกั๋น วันนี้ก็จะได้ฟังกั๋นต่อในต๋อนตี้ห้า เรื่องราวของบัวระวงศ์หงส์อำมาตย์ในต๋อนตี้แล้ว ก็มาเถิงตี้หน่อโพธิสัตว์เจ้าสองปี้น้อง คือสุริยวงศ์กับบัวระวงศ์ หลังจากตี้แม่ได้ขอเมตต๋ากับเพชฌฆาต บ่หื้อได้ประหารต๋ามกำสั่งของป้อพญากาลัย เจ้าเมืองจ๋ำป๋า หลังจากนั้นแล้วโดยบุพกรรมวิบากตี้จะต้องปัดต้องพราก ต้องจากป้อจากแม่ ต้องจากบ้านจากเมืองไป ตึงสองก็ปากั๋นดั้นด้นไป เอาตังหน้าเป๋นไป ลัดเลาะไปต๋ามป่าไม้ไพรสน เพราะเมื่อก่อนนั้น สมัยนั้นมันบ่เหมือนปัจจุบัน ไปตางใดก็จะมีป่าเขาลำเนาไพร เอานกหนูกาไก่เป๋นเปื้อนเป๋นฝูง กิ๋นผลหมากรากไม้ในระหว่างตางเป๋นข้าวป๋าอาหาร มันบ่มีเซเว่น มันบ่มีเครื่องอำนวยความสะดวกเหมือนปัจจุบันนี้ สุริยวงศ์กับบัวระวงศ์ก็เช่นเดียวกั๋น ดั้นด้นไป ค่ำไหนก็นอนหั้น โดยขึ้นนอนต๋ามคบไม้ต๋ามง่าไม้ แจ้งใสยามดีก็ลงจากต้นไม้ เซาะกิ๋นผลหมากรากไม้แล้วก็ดั้นด้นต่อไป ในระหว่างตาง โดยบุญญาบารมี สิงสาราสัตว์ก็บ่ได้ทำร้าย บ่ได้ทำอันตรายใดๆ เป๋นเปื้อนเป๋นมิตรกั๋นไป เสียงนก สะปะว่านกก็ฮ้องในป่าเขาลำเนาไพร เป๋นดนตรีประโคม เป๋นเปื้อนตางจิตตางใจ๋ตางเสียงตวย ในระหว่างตางนั้น สองกุมารก็ได้ไปปบไปปะใส่ป๋า ซึ่งป๋าตี้อยู่ในหนองน้ำ บางตี้น้ำก็นัก บางตี้น้ำก็น้อย อันนี้ไปปะใส่ป๋าอยู่ในหนองน้ำน้อยๆ น้ำเหือดแห้งเกือบจะบ่มี โอ้ ก็มาอินดูป๋าน้อยป๋าใหญ่ แมงอี่นิ่วอี่เน่อพ่อง ก็แหวกว่ายเล่นไปเกือบจะบ่รอดหั้นละ ก็กึ๊ดใจ๋อินดูโผดผาย ก็เลยจ้วยกั๋นยับจับเอาป๋าเหล่านั้น สัตว์น้ำเหล่านั้น เอาไปปล่อยตี้แม่น้ำใหญ่วังทาน สิงสาราสัตว์ป๋าหมู่นี้ พอได้ลงแม่น้ำใหญ่ก็ โอ้ ดีอกดีใจ๋ แหวกว่ายไปต๋ามแม่น้ำลำธาร จากนั้นตึงสองก็ดั้นด้นเดินต้าเดินตางต่อไป จ๋นกระทั่งบัดนี้ตึงสองปี้น้องดั้นด้นจากปาลาแห่งห้องบ้านเก่าเมืองเดิมมา 10 กว่าวัน ปู๊น ป๊นจากเขตป่าไม้ไพรสนละ เดินตางเข้าสู่ยังเมืองปัญจลนคร ตี้เมืองปัญจลนคร พอไปเถิงก็ขอข้าวป๋าอาหารกับปี้น้องจาวบ้านกิ๋นเปื้อประทังจีวิต เรื่องราวของบัวระวงศ์หงส์อำมาตย์จักเป๋นจาใด เจิญญาติโยมตังหลายติดต๋ามฮับฟังในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า อันปากั๋นเล่าถ้าดาฟัง ยังราชธรรมเตสนา บัวระวงศ์หงส์อำมาตย์ ลำดับมาแถมแล้วเล่า ขอเจิญศรัทธา ตังหนุ่มเฒ่าญิงจาย จุ่งตั้งใจ๋หมายติดต่อฟังต่อหน้านี้แลนา เตอุโภ สองกุมารปี้น้องกั๋นไปลอดห้องอาณาเขตสีมาเมืองใหญ่ อันมีจื้อไว้ว่าปัญจลนคร ก็เตียวจรไต่เต้าขอยังข้าวอาหาร ด้วยกำหวานหลายแหล่ ว่าข้าแด่ป้อแม่ตังหลาย ข้าสองจายปี้น้องลงจากห้องเมืองมา หาวงศาบ่ได้ ตุ๊กเอาไม้ตกผาน ขอปั๋นอาหารข้าวน้ำวัตถุพร่ำต๋ามมี สืบอินทรีย์ลูกเต้าหื้อเตี้ยงเต๊ายาวไปแด่เต๊อะ ตี้นั้นคนตังหลาย หนุ่มเฒ่าหันสองเจ้าบุญจู ลักษณะดูผาเสริฐงามล้ำเลิศนำนา มีกำจ๋าอ่อนอ้อยฟังจื้นจ้อยวอนใย เขามีใจ๋โจมจื้นจุผู้ยื่นยอตาน ยังโภชนะอาหารข้าวน้ำวัตถุพร่ำนานา แก่สองโสภาหลายแหล่ บ่เว้นแว่เฮือนใด เขาจะใค่กล่าวอู้หื้อเจ้าหมู่จุมเขา ว่าสองจายเฮาน้อยนาฏ ลักษณะอาจเจียงคาน กำจ๋าหวานถูกถ้วน ฟังดูม่วนบ่อนใหญ่ จักเป๋นคนในไพร่น้อย ตุ๊กต่ำต้อยบ่หล่อนมี เตี้ยงเป๋นลูกเจ้าปุรีต่างดาว หรือลูกเต้าแดนไก๋ ออกเวียงใจ๋เตียวสอด พดมาฮอดเมืองเฮา เปิงมีจะแลนา คนญิงจายมวลหมู่ เขาหากอู้จ๋ากั๋น มีหลายอันหลายหลาก ต๋ามเขาหากคะนิงใน ส่วนสองจอมใจ๋หนุ่มเนา กันได้ข้าวและอาหาร อันเขาตานยกยื่น โดยใจ๋จื้นยินดี ก็ลัดหนีพรากหน้าแล้ว เตียวกว่าพันภาย จากนิคมหลายบ้านนอก อันเป๋นขอกสีมา ก้อยไกลกลาเตียวต้อง เปื้อเข้าสู่ห้องเวียงใจ๋ ก็มีหั้นแลนา กิระดังเฮาจักฮู้มานี้ ใส่ในเมืองใหญ่ปัญจลนคร มีพระภูธรยศยาว นั่งแต้นเต๊าผาปลา จื้อว่าพญาจันตราช มีนางนาฏมเหสี จื้อสัมมุขขียอดสอย งามจื้ออื่นจ้อยเปิงแปง อยู่เตียมแฝงแนบข้าง เป๋นเจ้าจ๊างเสวยรมย์ นางนาฏสนมกลื่นเกล้า หวังแวดเฝ้าเป๋นปริวาร พระผู้บานยศใหญ่ มีลูกหน่อไทยญิงเดียว สมชะเหลียวพิราช จื้อนางนาฏปทุมมา พงมีใบญาคืนใหญ่ อายุได้ 16 ปี๋ จบท่องดีจุสิ่ง ฮู้แจ้งยิ่งกองธรรม เจ้าหอคำจันตราช และนางนาฏสัมมุขี ปฏิบัติดีค่ำเจ๊า ต๋ามฮีตเก่ากองธรรม ใจ๋บ่ดำกล้าหยาบ บ่ขนาบหิงสา มีเมตต๋าแผ่กว้าง บ่ละห่างตังบุญ จุมหมู่คุณอามาตย์ ประจาราชยิ่งใจ๋ สำราญหลาย ไขว้ห้องโค้งเขตต้องนครใจ๋ บ่นานเต้าใด แต่โสดเปียธิโหดตั๋วแข็ง ก็มาแฝงเกิดกองในแห่งห้องสันดานแห่งพระภูบาลจันตราชเจ้าผาสาทใสสี หมอยาดีน้อยใหญ่บ่ตันได้เยียวยา ลวดมรณากล้าพรากจุติจากเมืองคน ได้เอาต๋นไปเกิดในจั๊นฟ้าเลิศไปบน จุมริปนอำมาตย์ตุ๊กข์ไม่มาดนำนา จุมประจาไพร่ไต่ฮ้องฮ่ำร่ำไห้ตังเมือง เสียงนั้นเนืองสะสาวไขว้เขตดาวปุรี นางเตวียศใหญ่ตุ๊กข์โศกไหม้นเรรนนา ก็มาตี้อกต๋น บ่เหือดฮ้อนไหม้เดือดถนัดใจ๋ ริร่ำไรหลายแหล่ ล้มเต้าแผ่ตังวัน ลวดดับขันมวยมาง จอมเจ้าจ๊างห่อคำ โศกตุ๊กข์นำหลังคอน เกิดขึ้นซ้อนสองหน เกิดว่าต๋นต้านเต๊า ผู้ผาบดาวปุรี กับเตวียอดซอย ได้กลาดกลอยจอมกั๋น ละห่อจันทร์ไว้ เป่าละลูกเต้าญิงเดียว ตุ๊กข์ดังเปลวไฟใหญ่ ลามวูบไหม้เวียงใจ๋ จุมคนในอำมาตย์ประจาราชโยธา ตังเสนาหนุ่มเฒ่ามองหม่นเศร้าตังเมืองก็มีหั้นแลนา สัพเพ เต จะ นา อันว่าคนตังหลายหนุ่มเฒ่า มีเสนาเก๊าเป๋นประธาน ปโรหิตาจารย์อำมาตย์ตังนักปราชญ์เศรษฐี กหบดีป้อก๊า กั๋นตุ๊กข์โศกกล้าบางเบา เขาก็ดังแต่งห้างเลิกซากเจ้าจ๊างภูบาล กับนางนงคราญหนอดเนา ต๋ามฮีตเก่าประเพณี ต๋ามโบราณมีแต่ก่อน บ่หื้อผ่อนสักอันก็มีหั้นแลนา ตะโต ปะลัง ถัดแต่นั้นไป ไปนา จุมป้อก๊าเศรษฐี กหบดีหนุ่มเฒ่า อำมาตย์เก๊าและเสนา ปโรหิตาผู้ฉลาด พราหมณจาติทรงกูล กับตังขุนมวลหมู่มาพร้อมอยู่โรงก๋าน ปึกษากั๋นพร้อมไขว้ว่าเมืองเฮาใหญ่นำหนา แต่เดิมมาเมื่อก่อนคนจุบ่อนเจยบาน สุขสำราญจื้นยาว ไขว้เขตดาวปุรี ศัตรูนี้หายขาด จุมอุบาทว์หลายหน ย้อนเตจะต๋นต้านเต้า ผู้ผาบดาวปุรี บัดนี้เต้านี้เจียรจากละเมืองพรากเมืองมอน ละนครไว้เปล่า บ่มีลูกเต้าเป๋นจาย จักสืบสายนั่งแต้นเป๋นหลักแก่นเวียงใจ๋ แต่นี้ไปไปนา จุมไพร่ฟ้าประจา ตังเสนาอำมาตย์ จักไม่มาทองโถม ตุ๊กข์ขี่ขมหม่นเศร้า ตุ๊กข์ค่ำเจ๊ามองเหงา ย้อนเมืองเฮาเปล่าว่าง บ่มีเจ้าจ๊างทรงเมือง ไพร่จักเคืองตั๋วนา จุมเจ้าฟ้าแดนไก๋อันมีใจ๋ กล้าหยาบเตี้ยงมาฮบผาบราวี เจ้าปุรีไพร่ไต จักสุขได้สันใด โบราณไขว่าไว้ ตั้งแต่ไท้เดิมอ่อน ว่ามีนครใหญ่กว้าง บ่มีเจ้าจ๊างผาบปาลา มีแต่นาบ่มีข้าว มีแต่เจ้าบ่มีรีปน เกิดเป๋นคนในโลกไต บ่ห่อนได้กระตำบุญ นับว่าสูญเปล่าจ้อย แม้นดั่งถ้อยเข้าไข่ เยียะสันใดนี้เล่า จักได้เจ้าทรงเมือง หื้อรุ่งเรืองไปนา หื้อไพร่ฟ้าเจยบาน เขาจะขานตันถ้อย มีบ่น้อยหลายประก๋าน ก็มีหั้นแลนา ตะตา ในกาละนั้นเล่า ยังมีพราหมณ์เฒ่าปโรหิตาจารย์ ผู้จ๋ำนาญแจ้งเจต จบไตรเพทตังสาม ก็กล่าวกำงามตานต่อว่า ดังข้ากึ๊ดผ่อเล็งหัน เฮาควรปากั๋นแต่งสร้างต๋าม เฮาควรปากั๋นดาแต่งต๋ามปิมแป้งเดิมอ่อน กัมภีร์สอนบอกไว้ว่า เมื่อต๊าวไท้ผาปาลา มรณะก้อยกล้าอาจดาก บ่มีโอรสราชแตนเมือง หื้อรุ่งเรืองไปนา ควรไพร่ฟ้าประจา ตังเสนาหนุ่มเฒ่าอำมาตย์เก๊าคนใน รีบเร็วไววาวาด แต่งรถอาจใสสี คือบุษรถดีเล่มใหญ่ เครื่องเต้าใส่ปายใน เอาม้าขาวใสสะอาด สินธุวราชมาจร ยอมือวอนน้อมไหว้ เซิ่งเตปะไท้ปายบน ขอบานดล ส่งยู้ยังรถกู้สมปาน ไปยังสถานตี้อยู่แห่งต้านผู้มีบุญ ควรเป๋นขุนผาบเต้า นั่งแต้นเต้าหอคำ จักสมกำใฝ่หอย บ่กาดกร้อยเสียสุมจะแลนา ตังสุตวาคนตังหลายหนุ่มเฒ่า ฟังกำเล่าปโรหิตาจารย์ เขาจมบานตั๋วนาจุผู้ว่าดีดี ก็มีหั้นแลนา ตาทะนันตะรัง ลำดับนั้นคนตังหลายมวลหมู่ ก้าอันอยู่โรงกั๋น ก็ปากั๋นตกแต่งต๋ามปิมแป้งประเพณี ยังบุษรถดีเล่มล้ำเลิศ โดยเครื่องผาเสริฐเจียงคานแล้ว พราหมณาจารย์ผู้ฉลาดก็น้อมโอกาสเตวดา ว่าสุนันตุ โภนโต เตวสังฆาโย ดังนี้เป๋นต้นว่า ข้าแด่เตวดาตังหลาย มวลหมู่อันเฝ้าอยู่ฮักษา ยังปาราเต้ต้อง ผับไขว่ห้องเวียงใจ๋ เตวดาในป่าไม้ ผับเสี้ยงไขว่ดงนา อันอยู่ฮักษาอากาศเถิงสุทธาวาสมหาพรหม ไปล่วงกลมจุจอด สุเมรุรอดยอดยุคันธร อยู่สากรย่านน้ำ อยู่เถื่อนถ้ำกูหา จุ่งตั้งโสตาฟังข่าว อันข้ากล่าวขานไข ก๋านคนใดบุญกว้าง ควรเป๋นเจ้าจ๊างผาบปลา ขอเตวดาจุห้องจุ่งจักจ้องนำไป ยังรสใจ๋ผาเสริฐ งามล้ำเลิศเจียงคาน ไปยังสถานตี้อยู่แห่งต้านผู้ฮู้บัดนี้แด่เต๊อะ ว่าอั้น ตี้นั้นบุษรสเล่มผาเสริฐก็มา ก็บังเกิดกวัดไขว่ แล่นออกไปจากตี้ ฉัตรแก้วกลี้บังบน รถมงคลงามอาจ ผัดแวดผาสาทเจียงจีน ประทักษิณลืมเหล่า ไขว้ตี้เก่าสามตี้ แล้วออกหนีบ่จ๊า เฉพาะหน้าสู่หนเหนือ คนจดเจือหลายแล เข้าเครื่องแห่โตยไปก็มีแลนา ตี้นี้จักวรรณนาจ๋ากล่าวเถิงหน่อเต้าบุญภาย สององค์จายปี้น้องออกเตียวต้องไกลกลา จากสีมาบ้านนอกเขตข้างขอกนิคม ย้อนพระรมเตียวสอด หื้อไปฮอดเวียงใจ๋ ดังได้ไขบอกเล่าตั้งแต่เก๊าปายหลัง นิยายยังไปแจ้งพระจิ่งแสงเตสนาว่า เตวะภาตโร ราชปุตตา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ เจื้อนักปราชญ์ทรงธรรม ส่วนสององค์คำหนุ่มเนาก้อยไต่เต้าเตียวไป อิดตี้ไหนยังจอด ก๋านหิวหอดหมายหาย ก็ผันพายเตียวกว่า เฉพาะหน้าสู่เวียงใจ๋ ยามตะวันใสค่ำลา ลับดงป่าเขาเขียว จิ่งจักเตียวไปฮอดตี้ยังจอดศาลา อันเตียอันเขาดาแต่งไว้นอกเมืองใหญ่หนเหนือ สองบุญเหลือปี้น้อง ก็เข้าจอดห้องภายใน ต่างจะไขต้านเล่าว่าวันพูกเจ๊ายามงายก้อยผันพาย เตียวต้องเข้าสู่ห้องปุรี สองบุญมีปี้น้องจะถูกต้องจอมกั๋น มีหลายอันบ่น้อย เดิ็กแล้วก็มอยหลับไปก็มีหั้นแลนา ปุณณติวเส กั๋นวันลุนแจ้งส่อง หันไขว่ห้องจุมปู สองบุญจู๊ปี้น้องนอนอยู่ห้องศาลา ยังใสแย้บ่ตื่น บ่ฮู้ฟื้นอินทรีย์ เหตุวิบากมีแต่ก่อนมาไล่ตอนตวยตาน จักหื้อหน่อจอมธรรมหนุ่มเนา คือว่าเจ้าบัวระวงหงส์อำมาตย์ ได้กล้ากล้าไกลทรงจากสุริยวงศ์ปี้ไท้ ได้เอาไม้เครื่องกา เตวดามวลหมู่ได้พร่ำฮู้เล็งหัน เต้าปากั๋นผ่อเฝ้า บ่หื้อส่องจะบ่หื้อเจ้าบุญภายเป๋นอันตราย หลายหลากจักตัดวิบากปางหลัง แห่งหน่อปุทธังตี้ไว้ บ่ห่อนได้ดังหมาย คนญิงจายน้อยใหญ่ สร้างบุญบาปไว้สันใด จักหนีไกลพรากป๊นวิบาก หรือมีวิบากดีและฮ้าย ตวยตอบสายคนเฮา เป๋นดั่งเงาเตียมอยู่ เกิดเป๋นกู้ก๋าญา วิบากดีมาฮอดไขว่ เตียนย่อมได้ เจยบานสุขสำราญหลายแล วิบากแผ่ต่อจ๋น ย่อมทารุณไหม้เดือด บ่ฮู้เหือดหลายประก๋าน คนสามานโลกไต้ สร้างบุญและบาปไว้สูนกั๋น มีหลายอันหลายอย่าง มีต่างๆ นานา ตัสมาเหตุนั้นไส้ คนโลกไต้ญิงจาย มีหลวงหลายมวลหมู่ สุขตุ๊กข์อยู่สูนกั๋น ต๋ามกรรมใผมันสร้างไว้ ตั้งแต่ไท้เดิมอ่อน ส่วนหน่อผู้ถ่อนหนุ่มเนา วิบากเก่าตวยตัน เตวดาหันเงื่อนเก๊า เต้าผ่อเฝ้าดอมได้ หื้อส่องใจ๋ยศใหญ่ หลับเสี้ยงไขว้ตื้อคืนวัน บ่ฮู้ผันปิ๊กฟื้น บ่ฮู้ตื่นมืนต๋าก็มีแลนา โส ปุสสะระโถ อันว่าปุสสะรสเล่มผาเสริฐ งามล้ำเลิศเจียงคาน กั๋นจากสถานเตศต้อง แดนเขตห้องหอคำ เตวดานำส่งยู้ ก็เฉพาะสู่ศาลา ในอันหน่อกล้าสัตราปี้น้อง นอนอยู่ห้องปายใน กันว่าไปฮอดแล้ว รสมิ่งแก้วเจียงจิน ก็ประทักษิณลืมเล่า ไขว้ตี้เก่าสามหน รถมงคลใหญ่ยอด ก็ยังจอดนิ่มเซา ก็มีหั้นแลนา ตี้นั้นปโรหิตาจารย์ อำมาตย์พราหมณาจาติ เศรษฐีกหบดี ป้อก๊าตังไพร่ฟ้าประจา อันตวยมาเป๋นถอย ตังใหญ่น้อยญิงจาย มีใจ๋ผายจื้นสู่ โห่ฮ้องอยู่สะสน จุมหมู่คนน้อยใหญ่ ล้อมแวดไขว้ศาลา ต่างศรัทธา เล็งส่องผ่อตี้ห้องปายใน บ่มีใผสักผู้จักได้ฮู้ เล็งหันยังหน่อคุณท่านยอดซ้อย คือเจ้าน้องสอยบัวระวงศ์ กับตังโถงหอเข้า ย้อนวิบากเจ้ามาบัง เต้าหันยังปี้เก่า คือว่าเจ้าสุริยวงศา พงไสยานอนอยู่ บ่มีกู้ปอส่อง พราหมณ์ฮู้กองวิเศษ จบแจ้งเหตุหมอดไว ก็ผันผายไวว่อง เข้าสู่ห้องปายใน เล็งแลไปสันที หันแต่เจ้าปี้สุริยวงศ์ บ่หันโถงหอเข้า กับตังเจ้าหน่อพุทธา ก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตศน์กำสอน บัวระวงศ์หงส์อำมาตย์ ต๋อนตี้ห้าก็บังคมสมเร็จเสด็จ ญาติโยมสาธุชนตังหลาย ติดต๋ามฮับฟังธรรมเตสนาปื๊นเมืองเหนือ ในเรื่องบัวระวงหงส์อำมาตย์ ผ่านไปแถมต๋อนนึ่ง เรื่องราวก็ม่วนงันสันเล้าเข้มข้นขึ้นมาตุ๊กขณะเน่อ ในต๋อนนี้ได้กล่าวเถิงโพธิสัตว์เจ้าบัวระวงหงส์อำมาตย์ เดินต้าเดินตางเข้ามาสู่ยังเมืองปัญจลนคร ก็ได้พักผ่อนต๋ามอิริยาบถ เซาะขอข้าวขอน้ำกิ๋นไป ในต๋อนนี้ก็ ตังบ้านตังเมือง ป้อพญาแม่พญาก็ซ้ำต๋ายละ เจ้าบ้านเจ้าเมืองก็โศกเศร้าโศกา บ่มีใผเป๋นเจ้าบ้านเจ้าเมืองแตน ก็ก่ำลังแต่งราชรถต๋ามฮีตเก่าฮอยเดิม เปื้อเซาะพญาเจ้าเมืองเสี้ยงต๋าย พญาเจ้าเมืองต๋อนนี้ ราชรถไปจอดไปเกยอยู่ตี้สองกุมารเฝ้า สองกุมารพักผ่อน แต่ว่าหันคนเดียว แหมคนบ่หัน เดี๋ยววันพูกก็ก้อยมาอู้มาจ๋าเรื่องราวหื้อฟัง เปื้อตี้จะได้ปะติดปะต่อ ก็เดี๋ยวอู้วันนี้จบ วันพูกจะลืม ก็ก้อยฟัง อู้ต๋อนตี้ห้าจบ ก็จะได้เตสน์ต๋อนตี้หกกั๋นต่อไปเน่อ ก็ต๋ามกำขอญาติโยมใค่ฟังก็มาเตสน์หื้อฟัง เพราะว่าเป๋นธรรมบ่เก่าบ่เดิม ฟังแล้วก็ม่วน มีสาระ มีใจ๋ความตี้สามารถนำไปพินิจพิจารณาไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวันเน่อ วันนี้ก็ขอโป่งวางไว้แต่เพียงเต้าอี้ ต๊ายรายก๋านวันนี้ก็มีข่าวฝากประชาสัมพันธ์ แจ้งหื้อญาติโยมตังหลายได้โมทนาสาธุ หากมีเวลาก็จะได้เจิญไปฮ่วมกั๋นเน่อ วันนี้ตี้วัดต้นปิน ต๋ำบลแม่เหียะ อำเภอเมือง จังหวัดเจียงใหม่ ก็จะมีงานทำบุญประเพณีสรงน้ำพระธาตุเจ้าเจดีย์ของวัด ซึ่งวัดต้นปินนี่เปิ้นบ่ได้เอา เปิ้นยึดเอาวันตี้ 6 เมษาเป๋นเก๋ณฑ์ บ่ได้เอาวันพระวันศีล เปิ้นเอาวันตี้เป๋นเก๋ณฑ์ วันตี้เริ่มก่อสร้างเจดีย์ของเปิ้น เพราะฉะนั้นก็เจิญญาติโยมตังหลายเน่อ ไปฮ่วมกิ๋นฮ่วมตานโดยพร้อมเพรียงกั๋น แล้วก็นอกจากนั้น ในวันตี้ 8 ก็จะมีงานวันกตัญญูปูจากูลบรรพชน ผู้สร้างวัดโลกโมลีเน่อ เจิญญาติโยมตังหลายไปฮ่วม ตลอดจ๋นร่วมมุทิตาสักการะ อายุวัฒนมงคลครบรอบวันเกิดของต้านพระครูตวย ก็ในโอกาสตี้เปิ้นทำบุญครบรอบอายุวัฒนมงคลของต้านพระครูไพบูลย์เจติยานุรักษ์ ด็อกเตอร์ ปลัดดวงคำ ก็ไปฮ่วมกั๋นเน่อ ตี้วัดโลกโมลี แล้วก็ตี้มีข่าวฝากประชาสัมพันธ์จากตางวัดไชยสถานเจดีย์เก้ายอด หรือว่าตี้สถานศูนย์ปฏิบัติธรรมสุจิณโณ วัดไชยสถานเจดีย์เก้ายอด ตางพระเดชพระคุณหลวงปู่พระมงคลสิริ หลวงปู่ครูบาอินทร์คำ พร้อมเถิงศรัทธาลูกศิษย์ลูกหา ก็ฝากประชาสัมพันธ์ขอเจิญทุกท่าน ญาติโยมศรัทธานาบุญตังหลาย เข้าร่วมพิธีสืบจะต๋าสะเดาะเคราะห์เปื้อแก้วิบากกรรม ณ ตี้สถานศูนย์ปฏิบัติธรรมสุจิณโณ ซึ่งก็จะมีพระเดชพระคุณหลวงปู่พระพรหมมงคล หลวงปู่ทองเป๋นประธานตวย มีพระสังฆเจ้าประมาณ 200 กว่ารูป มาเจริญพุทธมนต์ สวดพุทธมนต์ต่างๆ ตลอดจ๋นบังสุกุลเป๋น บังสุกุลต๋าย แก้เคราะห์แก้วิบากอย่างต่างๆ เจิญญาติโยมตังหลายไปฮ่วมเน่อ ตี้วัดไชยสถานเจดีย์เก้ายอด ตำบลไชยสถาน อำเภอสารภี ในวันอาทิตย์ตี้ 8 เมษายนตี้จะเถิงนี้ ตั้งแต่เวลา 8 โมงเป๋นต้นไป ก็เจิญชวนญาติโยมตังหลายไปฮ่วมโดยพร้อมเพรียงกั๋น ตางคุณครู ครูบอย หรือว่าครูสมพงษ์ ปลูกงา อันนี้ก็เป๋นศิลปินก๋านแสดงปื๊นบ้านล้านนา เจิญญาติโยมตังหลาย ตลอดจ๋นลูกศิษย์ลูกหา ผู้มีอุปการะคุณร่วมงานทำบุญตอดผ้าป่า และก็งานไหว้ครูในวันตี้ 18 19 เน่อ ตี้บ้านต้นเฮือด ตำบลบ้านแหวน อำเภอหางดง โดยพร้อมเพรียงกั๋นตวย ต๋ามรายก๋านวันนี้ก็ขออนุโมทนาขอบคุณกับญาติโยมตังหลายเน่อ ตี้ได้ร่วมโมทนาบุญกับตางวัดวังสิงห์คำ ในก๋านร่วมก๋านก่อสร้างห้องปลดทุกข์ ห้องน้ำ ห้องสุขา ตลอดจ๋นร่วมถวายตานเจดีย์ทราย วันมหาสงกรานต์ปี๋ใหม่ตี้จะเถิงนี้ ขอบคุณกับทุกท่านตี้ได้มาร่วมสร้างตานะปารมี สร้างห้องน้ำ ห้องสุขา เปื้ออำนวยความสะดวกหื้อกับญาติโยม เป๋นห้องปลดทุกข์ นี่หยังเถิงห้องปลดทุกข์ก็คือ โอ้ ถ้ามันเจ็บมันปวดต๊องมานี่มันตุ๊กข์ ขนคิงลุกเยือกๆ ถ้าไปได้เข้าห้องน้ำห้องท่าเหีย ตุ๊กข์เหล่านั้นก็หมดไป นี่เปิ้นฮ้องว่าห้องปลดทุกข์ ผู้ตี้มีส่วนร่วมก็จะได้หมดตุ๊กข์ หมดโศก หมดโรค หมดภัยไปตวย ก็ต้องขออนุโมทนาบุญขอบคุณ แต่วานี้มีโยมแม่วันเพ็ญ อัศวะบำรุงกุล หน้าโรงเฮียนดารา ได้โอนปัจจัยเข้ามา แล้วก็ขอบคุณกับแม่อุตตา ปัญญาราชตวย ตลอดจ๋นโยมปี้เกียงคำ รุ่งไพโรจน์ พร้อมกั๋นนี้ขอบคุณอนุโมทนาบุญกับโยมป้อทัด แม่จันทรา นางสาวกัญญา หนูวงศ์คำ ร่วมโมทนาบุญเป๋นเจ้าภาพ โถชักโครกหนึ่งชุด เป๋นเงิน 3,500 บาท แล้วก็มีโยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว ร่วมทำบุญเป๋นเจ้าภาพ โถชักโครกหนึ่งชุด 3,500 บาท โยมแม่อุษา อินตา หันแก้วงัวลาย ร่วมเป๋นเจ้าภาพโถชักโครกหนึ่งชุด 3,500 บาท ขออนุโมทนาบุญขอบคุณ นอกจากนั้นต๋อนนี้อย่างตี้ตุ๊ลุงได้บอกไปเน่อ จะเริ่มปูกระเบื้อง ต้านใดมีเจตนาศรัทธาใค่ฮ่วม กล่องละ 150 บาทเน่อ ต๋อนนี้ก็ได้ประมาณ 20 กว่ากล่อง จะใจ๊ตึงหมดประมาณ 80 กล่อง ทั้งปื๊นทั้งฝาผนัง ต้านใดจะร่วมก็เจิญ หรือจะร่วมเป๋นเจ้าภาพอ่างล้างหน้ากา สุขภัณฑ์ในห้องน้ำก็แจ้งความจำนงได้เน่อ ต๋ามรายก๋านวันนี้ใผจะอู้จะจ๋าแจ้งผลก๋านฮับฟังเข้ามาเน่อ โทรศัพท์เข้ามาได้ตี้ 081 783 6540 081 783 6540 ใผจะร่วมโมทนาบุญเป๋นเจ้าภาพทรายกา กระเบื้องกา ก็ติดต่อได้เน่อ เจริญปอน บ่ได้ไปแหม บ่เป๋นหยังแหม ติดงาน งานหยังบ่ฮู้ เปิดป้ายเป๋นหยัง เป๋นหยัง บอกหลวงปู่เต๊อะ ไว้โอกาสหน้าเน่อ ติดงานละ มันด่วนจี๋กะทีเบ้ บ่ได้ เปิ้นนิมนต์ไว้เมินละ นี่งานจะมี 2-3 วันแล้ว แจ้งมาบ่ได้ เป๋นหยัง เอาไว้โอกาสหน้าเน่อ บอกหลวงปู่เต๊อะ ขอบคุณหลายๆ เน่อ หยัง งานหยัง บ่ได้ไปสักงานแหม ติดงานช่วงปี๋ใหม่ ช่วงปู๊นก็มีงานหลายอยู่ มีงานทำบุญอายุ วันปี้วัน ปี้ดวงนภาโทรมาละ บ่ได้ไปสักงาน ติดตึงหมดเน่อ ขอบคุณหลายๆ เน่อ เจริญปอน เจริญปอน แม่จันดีว่าใด ดูสถานการณ์ก่อนนะ วันพูกนี้ เดี๋ยวบ่ได้ดูตารางเน่อ เบิดก็โทรหลังไมค์เน่อ ดูเวลาก่อน วันนี้ก็บ่ได้อยู่นะ วันนี้เมื่องายนี่จะไปวัดต้นปีน วันนี้วันตี้ 5 วันตี้ 6 ลองดูก่อน เดี๋ยวบึดก้อยโทรหากำเน่อ ดูหลังไมค์ เจริญปอนเน่อ สาธุ โยมแม่จันดีจะเข้ามาวันพูก บ่ได้ดูตาราง เจริญปอน เอากระเบื้องกี่ก่องวันนี้ เอากระเบื้องกี่ก่อง อู้เล่นกระเบื้องก็ ว่าเล่นบ่ได้ ขอบคุณหลายๆ สัญญาณชัดเจนวันนี้ จาก 104 อ่ะ มันล้างขี้ฝุ่นออก ล้างเสาอากาศ ขอบคุณ ขอบคุณนักๆ เด้อ สาธุ วันนี้สัญญาณจากแม่ออน โยมแม่ออนเปิ้นฟังชัดเจนดี เพราะว่าฝนตกมันล้างขี้ฝุ่นขี้ดิน โดยพ่องอากาศมันโปร่ง ความกดอากาศบ่ค่อยมี สัญญาณก็ชัดเจนดี ใผฟังจากตางใดแหม เข้ามาเน่อ วันนี้บ่ฮู้ว่า 96 ข่ายก่อ ลิงก์ก่อ ใผฟัง 96 พ่อง ถ้าบ่ลิงก์ก็หันอัน ผอ. ส่งลายฮูปปุ้น มีกรุงเทพฯ ปุ้นเนี่ย สถานี 96 นั้นมันเปิ้นฮ้องว่ามีผู้ควบคุมหลายต๋อน มันไปหลายทอด ก็เลยบางเตื้อก็มี บางเตื้อก็บ่มี ถ้าตังล็อก 96 บ่ได้ลิงก์ก็หมุนไป 104 เน่อ มีก่อวันนี้ใผฟังแหม อ๋อ มีสามสาย เอ๊ะ เรตติ้งตกไป ตกไป ตกไปติ๊กๆ เนาะ วันสองสาย สามสาย กู้เตื้อนี่ปวดเต้าหูปวดฮ้อน เอาบ่ตัน เจริญปอน เด็กหญิงอะหยังเนี่ย เด็กหญิงหยัง หืม เด็กหญิงจันทร์คำกา บ้านหยังก่อ บ้านอะหยังดอยสะ ฮะ บ้านสันทรายดอยสะเก็ดเนาะ อายุก็แล้วได้ 15 อยู่ ขอบคุณนะแม่อุ๊ยหม่อนเน่อ สาธุ สาธุเน่อ เจริญปอน แม่อุ๊ยหม่อนจันทร์คำ บ้านสันทราย ดอยสะเก็ด สัญญาณชัดเจนดี อายุเปิ้นก็แล้วได้ 15 85 มีสี่สาย ขอวันนี้สัก 10 บ่ มีก่อเนี่ย เถิงก่อ จากเด็กหญิงวันดี ราชสกุล ฟังอยู่เนาะ ฮัลโหล ฮัลโหล อี่แม่จะไปฟังตางวิทยุสื่อสารกั๋น มันเมินกว่าเฮาฮัลโหลไปสามรอบสี่รอบ เปิ้นก็บ่ตอบเตื้อ ฟังจากโทรศัพท์ ห้ามฟังจากวิทยุ ถ้าฟังจากวิทยุนี่สื่อสารกั๋นบ่ฮู้เรื่อง มันย้อนกั๋นไปหยึกหยัก หยึกหยัก หยึกหยัก ให้เอาโทรศัพท์มาแนบตี้หู แล้วก็อู้กับตุ๊ลุง เน่อ จ๋ำไว้เวลาจะโทรศัพท์ ถ้าไปฟังจากวิทยุเนี่ยมันหยึกหยัก หยึกหยัก อ่ะ วันนี้บ่มีใคร มีสามสายก็ดีละ พระพุทธหนึ่งสาย พระธรรมหนึ่งสาย พระธรรมหนึ่งสาย ตุ๊ลุงก็จะบ๊ายบายลาก่อนเน่อ เวลาหมด หมดเวลาแล้ว ขอนำรายการจากไปก่อน ก้อยปบก้อยปะกั๋นในเจ๊าต่อไป ขอขอบคุณผู้อำนวยการทุกสถานี เจ้าหน้าที่เทคนิคทุกท่าน ขอบคุณท่านตี้ติดต๋ามฮับฟัง และอนุโมทนากับท่านตี้โทรแจ้งเข้ามาตวย ขอความสุขสวัสดีบังเกิดกับทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง